މުޖްތަމަޢު ހޭލުންތެރި ކުރުވުމަށާ، ދީނީ ގޮތުން މަޢުލޫމާތު ފެތުރުވުމަށާ، ދީން އުނގަންނާ ދެއްވުމަށް ދިވެހި ޢިލްމުވެރިން ކުރައްވާފައިވަނީ އަދި ކުރައްވަމުން ގެންދަވަނީ ވަރަށް ބުރަ މަސައްކަތްޕުޅެކޭ. އޭގެ ތެރެއިން މިފަހަރު މި ގެނެސްދިނީ ޤިޔާމަތް ދުވަސް، ﷲ ގެ ޙަޟްރަތުގަ ކޮޅަށް ތިބޭ ދުވަސް މި ނަމުގަ ބީ.އޭ. ނަސީމްގެ ލިޔުއްވުމެކޭ. ވިދާޅުވެ ދެއްވާނީ އައްޝައިޚް އިބްރާހީމް ފަރީދު. بسم الله، الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وعلى آله وصحبه ومن والاه، وبعد. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޚަބަރުތައް މި އުއްމަތަށް މިފަދައިން ބަޔާން ކޮށްދެއްވުމަށްފަހު، ދެން ޙަދީޘް ކުރައްވާފަ ވަނީ ޞިރާޠު މަގުން ދިޔުމުގެ ވާހަކައެއް. އަރަހުށި މާތް ﷲ އެކަމަށް އިޒްނަ ދެއްވުމުގެ ވާހަކައެއް، ޝަފާޢަތްތެރިވުމުގެ އިޒްނަ ދެއްވޭ ވާހަކަ ވެސް މެޔޭ. ފަހެ ޙަދީޘް ކުރެއްވިއޭ، ثم يضرب الجسر على جهنم وتحل الشفاعة ويقولون اللهم سلم سلم. قيل يا رسول الله وما الجسر؟ قال دحض مزلة فيه خطاطيف وكلاليب. الحديث رواه مسلم. ولرواية له: ويضرب الصراط بين ظهري جهنم فأكون أنا وأمتي أول من يجيز، ولا يتكلم يومئذ إلا الرسل، ودعوى الرسل يومئذ: اللهم سلم سلم. الحديث. وللبخاري: ويضرب جسر جهنم، قال رسول الله صلى الله عليه وسلم: فأكون أول من يجيز، ودعاء الرسل يومئذ: اللهم سلم سلم. وبه كلاليب مثل شوك السعدان، أما رأيتم شوك السعدان؟ قالوا: بلى يا رسول الله. قال: فإنها مثل شوك السعدان، غير أنها لا يعلم قدر عظمها إلا الله، فتخطف الناس بأعمالهم، منهم الموبق بعمله، ومنهم المخردل، ثم ينجو. الحديث. وفي رواية سهيل: وعليه كلاليب النار. وفي رواية السدي: وبحافتيه ملائكة معهم كلاليب من نار يختطفون بها الناس. وفي رواية لمسلم قال أبو سعيد: بلغني أن الجسر أدق من الشعرة وأحد من السيف. މި ޙަދީޘްތަކުގެ ޙާޞިލް މާނަ. ދެން އެއަށްފަހު ނަރަކަމަތިން ޞިރާޠު މަގު ދެމިގެން ދާނެ. އެއީ ނަރަކަމަތީން ދެމިގެން ދާ ގޮތަށް އޮންނަ ފާލަމެކޭ. ޝަފާޢަތްތެރިވުމުގެ ހުއްދަ ދެއްވޭނެ. ދެންނެވުނޭ، ﷲ ގެ ރަސޫލާއޭ، ޞިރާޠު މަގުގެ ޙަޤީޤަތަކީ ކޮބައިތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ، އެއީ އެތާނގާ ފައިތިލަ ހަރުނުލާ ކައްސާލާ ގޮތަށް އޮންނަ އެއްޗެކޭ. މީސްމީހުން ޖަހާގަނެގެން ނަރަކަޔަށް ވައްޓާލާ ގޮތަށް ހުންނަ އަލިފާނުގެ ބުޅިގަނޑުތަކެއް އޭގާވޭ. ޞިރާޠު މަގުން އެންމެ ފުރަތަމަ ވަޑާގަންނަވާ ހުށީ ތިމަން ކަލޭގެފާނޭ. އަދި އުއްމަތްތަކުގެ ތެރޭން ތިމަން ކަލޭގެފާނުގެ އުއްމަތޭ. އެދުވަހު އެބަހީ ޞިރާޠު މަގުން ދާއިރު، ރަސޫލް ބޭކަލުން ފިޔަވާ އެއްވެސް މީހަކު ވާހަކައެއް ނުދައްކާނޭ. ރަސޫލް ބޭކަލުންގެ ބަސްފުޅު އެދުވަހުން ވާހުށީ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ސަލާމަތްކުރައްވާނދޭވެ، ސަލާމަތްކުރައްވާނދޭވެ، މިފަދައިންނޭ. މިއީ އެބޭކަލުންގެ އުއްމަތްތައް ޝާމިލްވާ ގޮތަށް ކުރައްވާ ދުޢާއެކޭ. އެދުވަހުން މުއުމިނުންގެ ޝިޢާރަކީވެސް ހަމަ މިއީއޭ. ޙަދީޘް ކުރެއްވިއޭ، ސަޢްދާން ގަހުގެ ކަށި ފަދަ ނުވަތަ ބާޒުގެ ވަކިގަނޑު ފަދަ އަލިފާނުގެ ބުޅިގަނޑުތަކެއް ޞިރާޠު މަގުގާ ހުންނާނެ. އެހެން ރިވާޔަތެއްގާވެޔޭ، ޞިރާޠު މަގުގެ ދެފަރާތުގާވެސް މި ބުޅިގަނޑުތައް ހުންނާނެ. އެހެން ރިވާޔަތެއްގާވެޔޭ، ޞިރާޠު މަގުގެ ދެފަރާތުގާ މަލާއިކަތް ބޭކަލުން މި ބުޅިގަނޑުތައް ހިއްޕަވާގެން ތިއްބަވާނެ. ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ސަޢްދާން ގަހުގެ ކަށި ނުދެކެމު ހެއްޔޭ؟ ނޯޓް، ސަޢްދާން ގަހަކީ ކަށިފަޅާފާ ހުންނަ ގަހެކޭ. އެއީ ޖަމަލު ހުއިހެއްޕުމަށް ބޭނުން ކުރެވޭ އެންމެ މޮޅު އެންމެ ރަނގަޅު ގަހެއް. ހުއިހެއްޕުމުގާ ޢަރަބީންގެ ތެރޭގާ މިސާލު ޖެހޭ ގަހެކޭ. ބުނެވެޔޭ، ސަޢްދާނަށް ނުވިއެއްކަމަކު މިއީވެސް ހުއިހައްޕާ ދަނޑެކޭ. އަޞްޙާބު ބޭކަލުން ދެންނެވިއޭ، ނޫނެކޭ، އަޅުގަނޑުމެން ސަޢްދާން ގަހުގެ ކަށި ދެކެމުއޭ. ޙަދީޘް ކުރެއްވިއޭ، ފަހެ ހަމަ ކަށަވަރުން އަލިފާނުގެ ބުޅިގަނޑުތައް ވާހުށީ ސަޢްދާން ގަހުގެ ކަށި ފަދައިންނޭ. އެކަމަކު ހަމަ ކަށަވަރުން ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އެ ކަށިތަކުގެ ބޮޑުމިނެއް ނޭނގޭނެ. ފަހެ އެ ކަށިތައް ފަދައިން ހުންނަ އަލިފާނުގެ ބުޅިގަނޑުތައް މީސްތަކުންގެ ޢަމަލްގެ ސަބަބުން އެބައިމީހުން ޖަހާގަނެގެން ނަރަކައިގެ ތެރެޔަށް ވައްޓާލާނެ. އެހެން ރިވާޔަތެއްގައިވެޔޭ، މަލާއިކަތް ބޭކަލުން ވެސް އެ ބުޅިގަނޑުތަކުން މީސްތަކުން ނަރަކައިގެ ތެރެޔަށް ވައްޓަވާނެ. ފަހެ އެމީހެއްގެ ޢަމަލްގެ ސަބަބުން ހަލާކުވެގެންދާ މީހުން އެބައިމީހުންގެ ތެރެއިން ވެޔޭ. ސަލާމަތުން ދެވޭ މީހުނާ އެކު ދިޔުމަށް އެތަކެތި ހުރަސްއަޅާ މީހުން އެބައިމީހުންގެ ތެރެއިން ވެޔޭ. ދެން އެޔަށްފަހު ސަލާމަތްވެޔޭ. މިއޭ ޞިރާޠުމަގުންދާ ދިޔުމުގަ މީސްތަކުންގެ ޙާލަތު ވާނީ ތިން ގޮތަކަށް ކަމުގަ ޢިލްމުވެރީން ވިދާޅުވޭ. އެއީ އެއްވެސް އުނދަގޫކަމެއްނެތި ސަލާމަތުން ދާ މީހުންނާ، ޞިރާޠުމަގުން ދާން ފެށުމާއެކު، ކުރިޔަށް ނުދެވި ނަރަކައިގެ ތެރެޔަށް ވެއްޓޭ މީހުންނާ، ނުރައްކާތެރި ބިރުވެރި ކަންތަކަކާ ކުރިމަތިލާންޖެހުމަށްފަހު ސަލާމަތްވެގެންދާ މީހުންނޭ. މިކަންކަން މިފަދައިން މިންވަރު ކުރެއްވިގެން ވަނީ، ﷲ ގެ އިރާދަފުޅަށް މީސްތަކުންގެ ޢަމަލުތަކުގެ ސަބަބުންނޭ. ޢަމަލުތަކާ އެއްގޮތްވެގެންވާ ގޮތުގެ މަތީންނޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، ޤިޔާމަތްދުވަހުގެ އެންމެހާ ބިރުވެރި ކަންތައްތަކުން އަޅަމެން ސަލާމަތް ކުރައްވާނދޭވެ. އާމީން. ދެންފަހެ ބައެއް މީހުން ޞިރާޠުމަގުން ލާފާ ދާހުށީ ވިދާލި ވިދުވަރެއް ފަދައިންނޭ، އަނެއްބަޔަކު ލޮލުގެ އެސްފިޔަ ޖަހާލާހާ އަވަހަށޭ، އެހާވެސް ފަސޭހަކޮށޭ، އަނެއްބަޔަކު ވައިރޯޅިއެއްފަދަ ހަލުވިކަމާއެކުގައޭ، އަނެއްބަޔަކު ބާރަށް ދުވެދާ އަހެއްފަދައިންނާ، އުދުހިފާދާ ދޫންޏެއްފަދައިންނާ، ވިލާ ހިނގާހާ ބާރުމިނުގައްޔާ، ގިނިކަނދުގެ ބާރުމިނުގައޭ. ކޮންމެ މީހަކަށްމެ އެމީހެއްގެ ހެޔޮ ޢަމަލާ އެއްގޮތަށް ދެއްވިފައިވާ ނޫރެއްގެ އެހީގައޭ. މި ނޫރުގެ އެހީގަ އަނެއްބަޔަކު ދުވަމުންދޭ، އަނެއްބަޔަކު ހިނގަމުންދޭ، އަނެއްބަޔަކު ހިރުކަމުން ވެސް ދޭ. އެމީހެއްގެ ޢަމަލްގެ ސަބަބުން ހަމައެކަނި ފައިގެ ބޮޑުވާ އިނގިއްޔަށް އަލިކަން ލިބިފައިވާ މީހާ ދާހުށީ މޫނުވަތަށް ވެއްޓެމުން، ތެދުވަމުން، ހިރުކަމުންނޭ. ނޫރުގެ އަލިކަން ލިބެމުން، ނިވެމުން ކަހަލަ ގޮތަކަށޭ. ނޫރުގެ އަލިކަން ނިވޭ ހިނދު މަޑުވެލަނީއޭ. ދިއްލޭ ހިނދު ފިޔަވަޅެއް ކުރިޔަށް އަޅަނީއޭ. އަލްބައިހަޤީ ނެރުއްވި ރިވާޔަތެއްގަ އޮވެޔޭ. ހަމައެކަނި ފައިގެ ބޮޑުވާ އިނގިއްޔަށް ނޫރު ލިބިގެން މޫނުވަތަށް ވެއްޓެމުން، ތެދުވަމުން، ހިރުކެމުންދާ މީހުން ވެސް ޞިރާޠުމަގުން ސަލާމަތްވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދު ކުރާނެ. ބުނާނެ، الحمد لله الذي نجانا منك بعد أن أراناك لقد أعطانا الله ما لم يعط أحدا. މާނަޔަކީ، ﷲ އަށް ޙަމްދު ހުއްޓޭ، އެކަލާނގެއީ އަހުރެމެންނަށް ތިޔަ ނަރަކަ ދެއްކެވުމަށްފަހު، ތިބާގެ ކިބައިން އަހުރެމެން ސަލާމަތް ކޮށްދެއްވި ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން އެހެން އެއްވެސް މީހަކަށް ދެއްވާފާ ނުވާ ކަމެއް، ނިޢުމަތެއް ﷲ އަހުރެމެންނަށް ދެއްވާފިޔޭ. މިއޭ ދަންނައޭ، ޞިރާޠުމަގުން ލާފާ ދާ ދިޔުމުގަ އިސްވެދިޔަ ފަދަ ބިރުވެރި އަދި ނުރައްކާތެރި ކަންކަމުން ސަލާމަތްވެގެންދާ މީހުންނަށް މިފަދައިން އިޙްސާސް ވާއިރު، އެއްވެސް ދަތިކަމަކާ ނުލާ ވިދާލި ވިދުވަރެއްފަދައިން ދާ މީހުންނަށް އިޙްސާސް ކުރެވޭނެ ނިޢުމަތެއްގެ ބޮޑުކަމާއި، ޙަމްދު ހުރީ ކަށަކުޅަދުންވަންތަ މާތް ﷲ ގެ ޙަޟްރަތަށޭ. ދަންނައޭ، އިސްވެދިޔަ ޚަބަރުތަކަކީ ޞައްޙަ ރިވާޔަތްތަކުގެ މައްޗަށް ބިނާވެފައިވާ ޚަބަރުތަކެކޭ. މިއާ ޚިލާފަށް، ޞިރާޠުމަގާ ބެހޭ ގޮތުން ހުންނަ ބައެއް ޟަޢީފު ރިވާޔަތްތަކުގެ މައްޗަށް ބިނާކޮށްގެން ސާބިތު ނުވާ ވާހަކަ ޢާއްމުވެފައި ހުރޭ. މި ބާވަތުގެ މިސާލެއް ތިރީގަ މިވަނީއޭ. އަލްފުޟައިލް ބުން ޢިޔާޟް ވިދާޅުވި ކަމަށް ދެކެވޭ ވާހަކައެކޭ. އަހުރެމެންނަށް އިވިފައިވާ ގޮތުގަ ހަމަ ކަށަވަރުން ޞިރާޠު މަގަކީ 15000 އަހަރުގެ ރާސްތާއެކޭ. މައްޗަށް ދިޔުމަށް 5000 އަހަރޭ، ތިރިއަށް ފޭބުމަށް 5000 އަހަރޭ، ހަމަ މަގުގަ ދިޔުމަށް 5000 އަހަރޭ. ޞިރާޠު މަގަކީ އިސްތަށްޓަކަށްވުރެން ހިމަ، ކަނޑީގެ މިޔަޔަށްވުރެ ތޫނު އެއްޗެކޭ. މި ރިވާޔަތަކީ އިބްނު ޢަސާކިރު އެކަލޭގެފާނުގެ ތަރުޖަމާގަ ލިޔުއްވާފައިވާ ރިވާޔަތެކޭ. މިއީ ޟަޢީފު ރިވާޔަތެކޭ. ބަލި ރިވާޔަތެކޭ. ސާބިތުވާ ވާހަކައެއް ނޫނޭ. ޞިރާޠު މަގަކީ އިސްތަށްޓަކަށްވުރެން ހިމަ، ކަނޑީގެ މިޔަޔަށްވުރެ ތޫނު އެއްޗެއްކަމަށް ޞަޙީޙު މުސްލިމުގަ އަލްއިމާމު މުސްލިމް ވަރަށް ބަލި ގޮތަކަށް ޛިކުރު ކުރައްވާފައިވޭ. ލިޔުއްވާފައިވޭ، އަބޫ ސަޢީދު ވިދާޅުވިއޭ، އަހަންނަށް އިވިފައިވާ ގޮތުގަ ހަމަ ކަށަވަރުން ޞިރާޠު މަގަކީ އިސްތަށްޓަކަށްވުރެން ހިމަ، ކަނޑީގެ މިޔަޔަށްވުރެ ތޫނު އެއްޗެކޭ. ދެންފަހެ ޞިރާޠު މަގުން ދާ ދިޔުމުގަ އެއްވެސް އުނދަގޫކަމަކާ ކުރިމަތިލާން ނުޖެހިދާ ބަޔަކާ، ނުރައްކާތެރި ކަންތައްތަކެއް މެދުވެރިވުމަށްފަހު ސަލާމަތްވެގެންދާ ބަޔަކާ، ނަރަކައިގެ ތެރެޔަށް ވެއްޓިގެންދާ ބަޔަކުވޭ. ކޮންމެޔަކަސް ނަރަކަމަތީން ލާފާ ދާން ނުޖެހޭ ހަމަ އެކަކުވެސް ނުވެޔޭ. ސުވަރުގެ ވަދެވޭ ހުށީ ނަރަކަމަތީން ލާފާ ޞިރާޠު މަގުގަ ދެވޭ ބަޔަކަށޭ. ސަލާމަތް ވެވިގެން ދެވޭ ބަޔަކަށޭ. މިކަން ވާހުށީ ﷲ ގެ އިރާދަފުޅަށް އެމީހެއްގެ ޢަމަލްގެ ސަބަބުންނޭ. ﷲގެ ވަޙީ ބަސްފުޅުގެ މާނާގައިވޭ. އަދި ތިޔަބައިމީހުންކުރެ ނަރަކަމަތިން ލާފާ ނުދާނޭ ހަމަ އެކަކުވެސް ނުވެޔޭ. އެއީ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއަށް ކަނޑައެޅި ލާޒިމް ކުރައްވާފާވާ ކަމެއްކަމުގައިވިޔޭ. ދެން ތިމަންރަސްކަލާނގެ ތަޤްވާވެރިވީ މީހުން ސަލާމަތްކުރައްވާ ހުށީމޭ. އަދި އަނިޔާވެރިވީ މީހުން ކަކޫޖެހިގެންވާ ޙާލު އެ ނަރަކާގެ ތެރެޔަށް ދޫކުރައްވާ ހުށީމޭ. ޞިރާޠުމަގު އޮންނާނީ އަނދިރިކޮށޭ، ނަރަކަ އޮންނާނީ ވެސް. އަދި މީސްތަކުން ޞިރާޠުމަގުން ލާފާ ދިޔުމުގެ ކުރީގާ ތިބޭނީ ވެސް އަނދިރީގައޭ. އެކަމަކު މީސްތަކުން ޞިރާޠު